ތަފާތު ސަބަބުތަކާ ހުރެ ފަޅުރަށްތައް ކުއްޔަށް ދިނުމުގަ ނޫނީ ވަރުވަޔަށް ދިނުމުގަ ނޫނީ އެހެނިހެން އެހެން ގޮތަކަށް ވިޔަސް، އެކި ފަރާތްތަކާ ހަވާލު ކުރުމުގަ ގަވާއިދެއް ގާނޫނެއް އޮތް ކަމަކު، އެ ތަފްސީލު އުސޫލުތަކެއް ކަނޑައެޅި ރައްޔިތުންނަށް ހާމަކުރެވި، އިއުލާނުކުރެވި، މިކަހަލަ ގޮތްތަކެއް ވޭތުވެދިޔަ ޒަމާނުއްސުރެ އެ ހަމަޖެހިފައެއް ނެތް. ދެން އޭރެއްގަ އެ އޮންނަ ސަރުކާރެއްގެ ސިޔާސަތު އެ ހުންނަ ގޮތެއްގެ މަތިން އެންމެ ރަނގަޅު އުސޫލަކުން އެކަންކަން ކުރިއަށް ގެންދަވަމުން ގެންދެވި.